เสริญกับแฟนๆ ครับ อีกหนึ่งศิลปินดาวรุ่งอาร์วี นี่คือน้องเติ้ล สิทธิกร กุหลาบแดงแทนใจครับ กุหลาบแดงแทนใจ วันวาเลนไทน์เป็นสัญลักษณ์ปักใจเรื่อยมา เธอคงไม่ซึ้งมองแค่เป็นดอกไม้ธรรมดา ลืมคำสัญญานี้ไปแต่งงานทิ้งกุหลาบแดง 4 เดือนกุมภา ครบรอบเดือนมา มาช้ำแผลเก่าให้ใจแสลง แสนทรมานเจ็บปวดใจเหมือนน้ำกุหลาบแทง หลายปีแผลใจเริ่มแห้ง ก็อยากมาเห็นสำบายดีบ่ คนอีสานบ้านเฮาขอเสียงแน่เด้อ บ่ได้พ้อโดนแวะมาถาม จินตนาใจดีนับถือคือน้อง สามีนั้นยังฮักกันดีบ่ จากคนน้องไปย่านฮักเจ้ามีแล้วจริง บ่แม่นคนความเก่าความหลัง เรื่องมันทางกับเขาเกินสองแล้ว ขอให้เป็นตำนาน คือว่าสวรรค์ไม่ตั้งคู่กันต้องลาจาก โชคดีเด้อลา เป็นสัญญาคู่คำอยากแล้ว ส่วนอ้ายนี่ขอลาแล้วมอบกุหลาบเจ้า ขอไปตามทาง คนนั่งห้างก้มหน้ายังต่อ น้ำตาคลอประเด็นหน้าเจ้าใจอ้ายหวั่นไหว ใจลึกใจก็ยังห่วงที่หลังฟังแลตัวเองใส่ใจของบาง หยดน้ำค้างอยากระบายบางเรื่อง อ้ายจำเรื่องไว้ตากับเก่าที่บอกว่าฉัน ขอแลใจก็ยังห่วงที่หลังกว่า แลใจก็ยังห่วงที่หลังเปล่า เธอมันตัดกุหลาบแดงในใจอ้าย กุหลาบแดงในใจอ้ายเอ๋ย ขอบคุณทุกกำลังใจด้วยครับเด้อ สวด สวด พี่น้อง นี่ครับ เสียง ตบมือ ที่สองศิลปินนะครับ ไปฝากสู่อ้อมใจพี่น้องนำกันแล้วกันนะครับ บ่ว่าสิเป็นพระเอกนนท์ ชัยนันท์นะครับ พร้อมด้วยน้องเติ้ล สิทธิกร ฝากสู่อ้อมใจพี่น้องแฟนๆ ซอยกันเชียร์ ซอยสนับสนุนศิลปินหน้าใหม่กันนำกันแล้วกันนะครับ หน้าใหม่บ่เซา เพราะว่าฉีดโบท็อกซ์บ่แล้วนะครับ โอ้ย ว่าบาปบ่ข่อยเนาะ เอา บัดนี้สิมอบความสุขและความบันเทิงให้กับพี่น้องนะครับ โดยทีมศิลปินพระเอกนะครับ บ่ว่าสิเป็นฮอตดี ทวีศักดิ์นะครับ ชุดสีเหลืองอุ้ยหุย โอ้ สีม่วงอุ้ยหุยปนเหลืองสันดอก บ่เป็นเจ้าตาบอดสีติ มันจังได๋ เราคิด โอ้ย กะหยอกแน่ มื้อนี้อารมณ์ดี บ่มีฝน คิดนำคนป่วยบ่ คือหยอกดีแท้ บ่ มื้อนี้บ่มีฝน อะไรอารมณ์ดีซื่อดอก พี่น้องพร้อมที่สิม่วนต่อไปครับ เสียงอยู่ไส เสียง บอย เสียงข่อยพี่แหม โอ้ ตากฝนมาหลายมื้อแล้ว เอา ช่วงนี้มอบความสุขและความบันเทิงให้กับพี่น้องแฟนๆ กันแล้วกันครับ โดยทีมศิลปินพระเอกของเฮาในสำหรับช่วงนี้ครับ อาจารย์ดนตรีครับ